여기 아니야? 맞아. 우리 김치랑 계란 사러 왔다고. 김치가 이런 데 있을 여기 공간집 김치가 공간집이 저기 쪽이나? 있어? 공간집은 이런 데 있었는데 옛날에 여기 없는 거 아니야? 혹시나 여기 안 파는 거 같아. 그러면 그냥 김치 사가야 되나? 비비볶음 파는 없네. 벌써 어딨어? 안 파는 거 같아. 아까 저쪽에 보니까 그냥 김치는 있더라. 맞아, 김치 볶음을 사가야 돼. 김치 사가. 김치 볶음을 사가는 게 낫지 않을까? 김치 볶음 먹으라고 하시는데 묵은지가 안 파는 거 두 개면 되나? 아니, 세 개인가? 아니야, 두 개면 될 것 같아. 두 개. 우리 사람이 안 많아서. 계란이 저건데 이거 없어? 여기. 아, 이거다. 이렇게인 것 같은데, 맞나? 열어서 확인해도 되나? 아니 10개만. 아니, 확인한데. 진짜 웃겨. 아니 밑에 세보면 되잖아. 하나, 둘, 셋, 넷, 5개, 10개잖아. 10개다. 가자. 10개면 돼? 10개다. 뭐해? 시크릿 주주야? 너 뭐 할래? 골라. 아니, 아무거나 괜찮아. 난 상관없기만 해. 이거는 따로 해주세요. 감사합니다. 감사합니다. 뭐 샀는지 자랑해주세요. 시크릿 치즈 립스틱이요. 이거 먹는 건가? 우리 첫 화장품. 이거 먹는 거야. 야, 이거 근데 이거 1,000원 주고 산다 그러면 되게 행복해. 집사님이 뭐 그런 걸 샀냐고 엄청 뭐라 그러실 비밀이야, 건데. 비밀. 아, 근데 나 약간 이거 보고 싶은데 그 깜깜한 날 약간 이거 뭐 그런 집 없어. 다이어트 먹는 사진 찍어야지. 근데 진짜 나 전날에 이거 내 친구들 보면 진짜 좋아. 자, 여러분 고르세요. 고르세요. 저는 난 이거 할게. 나는 초록색 할게. 몰라. 전 아무거나. 그럼 여기. 나만 선택해. 미안해. 이 주머니. 감사합니다.